여러분, 성도는 살아가는 목적이 세상과 다릅니다. 성도의 목적은 이 땅이 아닙니다. 이 땅에서 잘 되고, 이 땅에서 행복하고, 이 땅에서 건강하고, 이게 아니라 성도의 목적은 하나님 나라입니다. 하나님 나라가 목적이고 영생이 목적입니다. 천국에 가서 영원히 사는 것. 만약에 여러분 이 땅에서 내가 잘 되고, 이 땅에서 내가 뭐 건강하고 행복하고, 이걸 가지고 여러분 성공이다 실패다 이렇게 따진다면은 성경에 나오는 여러분 그 많은 믿음의 선진들은 한마디로 말해서 인생 실패자들입니다. 초대교회 성도들 보십시오. 그들은 예수 때문에 인생 망한 겁니다, 여러분. 히브리서 11장 믿음장이라고 하는데요. 그 마지막 부분을 읽어보면은 그 당시 초대교회 성도들의 삶이 어땠는지를 잘 이렇게 나와 있습니다. 잘 기록되어 있습니다. 또 어떤 이들은 조롱을 받기도 하고, 채찍으로 맞기도 하고, 결박을 당하기도 하고, 감옥에 갇히기도 하고, 그 다음 이들은 돌에 맞기도 하고, 톱질을 또 당하기도 하고, 칼에 맞아 죽기도 하고, 그 다음 궁핍을 당하며, 고난을 당하며, 학대를 당하며, 양과 소의 염소의 가죽을 덮어쓰고 정처 없이 떠돌아다녔다. 그러면서 광야와 산과 동굴과 토굴에서 헤매며 다녔다, 살았다, 이런 말씀이 있습니다. 비참한 삶을 살았다는 말입니다. 왜? 예수 믿는 것 때문에. 그러면서 왜 이들이 이런 삶을 살아야 했는지 그 이유를 뭐라고 말을 하느냐? 세상은 그들이 살만한 곳이 못 되었다, 이렇게 적고 있습니다. 여러분은 어떻습니까? 이 세상이 살만합니까? 만약에 이런 일이 하나라도 여러분 우리 가운데 일어난다면은 그래도 여러분 이 가운데 신앙생활을 포기하지 않고 끝까지 믿음 지킬 분이 과연 몇이나 되겠습니까? 신앙이 여러분 그리 간단한 게 아닙니다, 여러분. 목적이 중요한 목적. 여러분 인생의 목적을 여러분 이 땅에 두지 마십시오. 만약에 이 땅에 목적을 두고 신앙생활을 한다면 여러분은 반드시 실망합니다. 반드시 실망해요. 왜냐하면 이 세상은 영원한 것이 아니기 때문에. 만약에 이 땅에 목적을 두고 신앙생활을 하면 반드시 여러분 실망하게 되어 있습니다. 이 땅은 영원한 것이 아니기 때문에 믿었던 사람 떠나갑니다, 여러분. 그 다음 사랑했던 사람 떠나갑니다. 의지했던 것 떠나갑니다. 영원한 것이 아닙니다. 거기에 여러분 미련 두면 절대 안 됩니다. 다 떠나가요. 예수님도 보십시오, 여러분. 오늘 본문만 놓고 본다면은 예수님만큼 인생 실패자가 어디 있겠습니까? 그 많던 사람들 하루아침에 그냥 다 떠나가 버리고, 그 많던 제자들 다 배신하고 떠나가고, 오늘 보면은 가족들한테도 인정받지 못하고요, 조롱당하고, 오병이어 기적 행할 때까지만 해도 분위기 좋았지요. 떡 먹여주고 기적 베풀어주고 병자들 고쳐주고 이때만 해도 수많은 무리들이 따라다녔습니다. 어딜 가나 환영받고요. 인기가 막 올라가고 심지어 임금 삼으려 하고. 그런데 복음 전하기 시작하니까 완전히 분위기가 달라졌습니다. 이 말씀은 어렵다. 이 말씀은 불쾌하다. 귀에 거슬린다 하고 다 떠나가 버렸습니다. 이유가 뭐냐? 목적이 달랐지요. 자기들이 원했던 것은 떡인데, 다시 말해서 이 땅에서 잘 먹고 이 땅에서 잘 살고 이 땅에서 자기들 필요를 채우는 건데, 예수는 자꾸만 이 땅이 아니라 하늘 이야기만 하고 영생이 어떻고, 자기들 관심사는 이 땅의 이야기인데 자꾸 하늘 이야기만 하니까 결국 예수님이 걸림이 됐습니다. 에이, 재수 없다. 가자. 다 떠나가고 다시는 예수를 따라다니지 않더라. 12제자와 몇몇 제자만 남았더라, 이렇게 말하고 있습니다. 이것만 놓고 보면은 예수님은 철저한 인생 실패자죠. 그런 분위기 속에서 이제 초막절이 됐습니다. 초막절. 6월절이 지나고 초막절이 됐으니까 한 4개월 정도 지났다고 보셔야 됩니다. 1절부터 한번 읽어보겠습니다. 1절부터는 우리가 쭉 한번 읽어보면서 뜻을 새기는 게 중요하다고 생각합니다. 1절입니다. 시작. 그 후에 예수께서 갈릴리에서 다니시고 유대에서 다니려 아니하심은 유대인들이 죽이려 함이러라. 이때가 예수님의 공생의 3년 동안 이제 2년이 훨씬 지났거든요. 다음 6월절에 돌아가셔야 되는데 3분의 2가 훨씬 지났지요. 1년도 채 남지 않았습니다.
7장부터 이제 본격적으로 예수님을 죽이려는 분위기가 형성이 되고 유대 지도자들과 바리새인들, 사내들인 공회원들, 대제사장들 이 사람들과 본격적으로 이렇게 충돌이 이렇게 벌어지기 시작합니다. 유대인들이 죽이려 함이라 이 말은 찾는다는 말입니다. 찾는다. 유대인들이 계속 예수를 찾더라는 겁니다. 수색하더라는 겁니다. 잡아 죽이기 위해서. 그래서 예루살렘으로 안 올라가고 계속 갈릴리에서 머무는 거예요. 예수님이 안 죽으려고 안 올라가신 게 아니라 때가 아니기 때문에 안 올라가셨습니다. 내년 6월절에 돌아가셔야 되니까. 그런 중에 이제 초막절이 다가왔습니다. 2절 보니까 유대인의 명절인 초막절이 가까운지라. 이 초막절은 유대력으로 7월달이거든요. 7월. 우리 한국 달력으로 치면은 9월 혹은 10월 요때입니다. 해마다 조금씩 다르거든요. 이때는 이스라엘 사람들, 특히 남자들은 예루살렘에 다 올라가서 초막을 지어놓고 일주일 동안 지내는데 광야에서 40년 살았던 그때를 기억하고 그때로 돌아가라는 말입니다. 초막절은 큰 절기이기 때문에 이때는 순례객이 이게 한 150만 정도, 한 200만 정도 예루살렘으로 방문을 합니다. 평소에 그 예루살렘 인구가 3만에서 4만인 걸 감안하면 엄청난 그런 순례객들이 몰리는 거죠. 유동 인구가 늘어납니다. 3절 한번 읽어보겠습니다. 시작. 그 형제들이 예수께 이르되 당신이 행하는 일을 제자들도 보게 여기를 떠나 유대로 가소서. 예수님 형제가 많았습니다. 일단 성경에 나오는 이름만 4명이에요. 4명. 야고보, 요셉, 그러니까 요셉 자기 아버지도 요셉인데 요셉 2세가 되겠죠. 야고보, 요셉, 시몬 그리고 유다. 이 가운데 성경을 쓴 사람이 2사람이 있어요. 야고보, 그 다음에 유다서 알죠? 유다. 성경에 나오는 이름만 4명이에요. 그리고 여동생이 최소 2명이에요. 2명 이상입니다. 누이들이라 되어 있으니까, 복수니까 최소한 6명 이상 형제들이 많았습니다. 초막절이 되니까 다 올라가야 되잖아요. 예수의 형제들이 한 소리 합니다. 형님, 여기 있지 말고 어디로 갑시다? 예루살렘으로 갑시다. 당신이 행하는 그 기적, 당신이 하는 그 말씀 같으면은 얼마든지 예루살렘에 가면 히트 치겠다. 여기서 12 데리고 고생하지 말고 올라갑시다. 예수님의 후기 사역 한 1년 동안은 제자들 훈련식 때만 집중했거든요. 소위 제자 훈련만 하셨습니다. 그러니까 이 촌놈들 데리고 이 총구석에서 처박혀서 내가 메시아다 이러지 말고 올라가자는 거예요. 초막절이니까 이때가 기회입니다. 당신이 행하시는 일을 제자들도 보게 여기를 떠나 유대로 가소서. 요 제자들은 유대에 있는 요 제자들은 12제자가 아닙니다. 예루살렘에 있는 그 제자들 플러스 세계 도처에 흩어져 있는 디아스포라들. 왜냐하면은 예수님이 절기 지키러 한 번씩 올라가셨기 때문에 요한이 세례 베푼 것보다도 예수님이 세례 베푼 자가 더 많다 이렇게 되어 있잖아요. 요한복음 1장에서. 예수의 제자들이 많이 있었습니다. 그 당시에 예루살렘에. 그러니까 형님, 당신이 좀 행하는 그 기적들, 그 오병이어 기적, 죽은 자 살리는 그 기적들, 지금이 기회입니다. 지금이. 맨날 촌놈들 그 12명 데리고 여기서 돌아다니지 말고 실패했다고 인정하고 다 떠났잖아 지금. 이 초막절에 예루살렘에 지금 진출합시다. 거기 가가지고 오병이어 기적 빵 터뜨리고 그 다음날 죽은 놈 한 3명 살리고 이러면 당신 설교 또 잘하고 이 정도면은 당신 뜬다. 예루살렘에 올라가서 당신 자신을 증명해봐라. 그러니까 자꾸 여러분 예루살렘에 올라가자 합니다. 왜냐하면 5절에 보면요, 이 사람들은 예수를 안 믿었습니다. 예수님의 동생들임에도 불구하고 그냥 자기들은 정치적인 메시아, 당신이 한 자리 하면은 우리는 동생들이니까 우리도 더불어 그냥 한 자리씩 하고 좋은 게 좋은 거 아니냐고 그러면서 권했습니다. 그때 동생들이 볼 때는 우리 형님이 이 갈릴리에서 사역을 하시는데 사람들 한 2만 명 정도 따라다니는 것 같더만은 지금은 완전히 실패했구나. 이렇게 생각을 했던 것 같습니다. 그래서 예수님은 계속 갈릴리에서 돌아다니고 형제들이 이렇게 하는 데는 이유가 있습니다. 여러분. 마태복음이나 마가복음 이런 공간복음에 보면은 지금 요한복음에 그 내용이 빠져 있어요. 예수님에 대한 소문이 가족들이 듣기에는 안 좋아가지고 걱정을 많이 합니다. 미쳤다는 소문이 들었어요. 자꾸만 여러분 자기가 하늘에서 내려왔다 그러고 자기를 먹어야 산다 그러고 희한한 말을 하고 돌아다닌다는 거예요. 그리고 집에도 잘 안 들어오고
집을 나와가지고 안 들어와. 제자들하고만 지내고. 장남인데. 마가복음 3장에 보면은 제자 중 하나가 와가지고요. 그 제자들하고 지금 말씀 가르치고 있는데, 그한 와가지고 여러분, 예수님 누가 찾아왔어요. 가족들인 것 같아요. 가족들이 막 잡으러 돌아다녔다는 거예요. 그러니까 예수님이 단호하게 누가 내 형제며 누가 내 자매란 말이냐. 내 아버지의 뜻대로 행하는 자가 내 형제요 내 자매다 하고 돌려보내는 장면이 나옵니다. 그러니까 동생들로서는 감정이 좋을 리가 없겠지요. 여기서 우리가 알 수 있는 게 뭡니까? 피를 같이 나눈 형제라 하더라도 영적인 일은 모른다는 거예요. 반면에 같은 믿음을 가지고 있으면 피를 나누지 않았는데도 불구하고 훨씬 가까워요. 훨씬 가까워. 같은 주님을 믿고 있기 때문에, 영이 같기 때문에 진짜 형제 자매 같습니다, 여러분. 우리 교회에서 여러분 마음만 맞아봐요. 여기처럼 좋은 여러분 형제 자매가 없습니다. 그런데 영이 안 같으면 안 맞을 뿐만 아니라 같은 가족이 가장 큰 원수일 때가 많아요. 진짜 그렇습니다, 여러분. 믿음이 같지 않으면 정말 그만큼 큰 원수가 없습니다. 어떤 분은 자기 아내가 너무너무 구박을 한대요. 입이 끝인가 봐, 아내가. 이 쪼다 같은 놈아, 좀 멋져라. 나는 약한 모습 제일 싫다. 뭐하러 예수 믿냐? 그런데요. 맨날 뭐 기도하면서 나는 죄인입니다. 나는 연약합니다. 그런 소리 좀 하지 말라고. 네가 남자냐? 뭐 기도할 때 여러분 등짝을 막 때린대. 반대로 어떤 아내는 남편 때문에 핍박받는 가정도 있고요. 새벽기도 왜 가냐? 주일 하루만 가면 되지. 왜 수요일도 가냐? 핍박 중에 여러분 가족 핍박이 제일 커요. 제일 커. 예수님도 이런 고통을 겪었었다는 거예요. 그래서 예수님이 우리의 이 고난, 우리의 당하는 고통 모르는 바가 아닙니다, 여러분. 예수님은 이런 거 다 겪으신 분이, 모든 것을 다 체휼하신 분, 우리의 사정을 모르는 그런 분이 아닙니다, 여러분. 지금 동생들이 계속 말을 합니다. 4절 보니까 스스로 나타나기를 구하면서 묻혀서 일하는 사람이 없나니 이 일을 행하려 하거든 자신을 세상에 나타내소서 하니 이는 그 형제들까지도 예수를 믿지 아니함이더라. 동생들 눈에는 예수님이 이렇게 보였습니다. 예수는 뭐 하고 싶어 한다? 스스로 나타내고 싶어 한다. 왜냐하면은 자기 아버지 요셉은 일찍 죽었고요. 성경에는 안 나오지만은 뭐 예수님이 뭐 성인 되고는 요셉이란 그 이름이 안 나와요. 그래서 일찍 죽었고. 그러면 누가 목수일을 해야 됩니까, 여러분? 누가? 예수님이 말고는 뭐 할 사람이 없습니다, 여러분. 그런데 30살 되고부터는 공생의 시야가 있으니까 이제 목수일도 안 하고 자꾸만 돌아다니면서 자기가 메시아다 하고 그러니까 자기들이 볼 때는 그 예수님 동생들이 볼 때는 요즘으로 치면은 우리 형님이 정치인으로 뜨고 싶어하는 모양이다 이렇게 생각했습니다. 저렇게 사람들 막 모아서 돌아다니고 막 하니까 그래서 이왕 정치 발 들여놓으려면은 이 총구석에서 입을 뒤집어 써가지고 나는 메시아다 백날 해봐야 안 통한다. 진짜 당신 딱 뜨고 싶거든. 지금이 기회다. 어디로 가자? 중앙통으로 가자. 중앙통으로. 예루살렘으로 가자. 왜냐하면은 이는 그 형제들까지도 예수를 믿지 아니함이더라. 메시아로는 안 믿었지만은 형님을 이용해서 자기들도 한 자리 좀 하고 이렇게 지금 하는 거예요. 6절 말씀입니다. 예수께서 시작. 예수께서 이르시되 내 때는 아직 이르지 아니하였거니와 너희 때는 늘 준비되어 있느니라. 여기 보니까 때가 중요해요. 내 때는 너희 때는 이렇게 두 번이나 때가 나오고요. 그 다음에 저 뒤에 8절에 가면요 또 때가 나와요. 그 다음에 30절에도 보면 때가 나오고 또 8장에 들어가서도 또 때가 나옵니다. 이때 때라는 것은 카이로스의 때예요. 카이로스의 때. 즉 하나님이 정하시는 특별한 때입니다. 특별한 때. 오늘 이 주일날도 마찬가지예요. 주일날 이 예배가 있다. 하나님께서 정하신 특별한 때입니다. 그런데 이 사람들은요, 이 동생들은 이 때를 누가 정합니까? 자기들이 정하는 거예요. 자기들이. 만약에 오늘 여러분이 예배 안 나오고 어떤 사람은 사람을 만나거나 골프를 치거나 혹은 등산을 하거나 어떤 시간 약속이 딱 잡혀 있었다면은 그 때를 맞추기 위해서 여러분 노력하지 않겠습니까? 늘 우리는 때를 내가 정하고 내가 이루려고 합니다. 예를 들어서 기도하면서 하나님 하나 찍어주세요. 찍어주세요. 어떤 주식이 오르겠습니까? 아니면은 이번에 로또 당첨 무조건 돼야 됩니다. 이거.
이거 정말 되면은 내가 다 먹겠다는 것도 아니고 하나님 반, 내 반, 하나님 한 번만. 그러다가 덜컥 됐어요. 1등이 됐어. 그래서 막 작은 집 팔고 막 큰 집을 샀습니다. 큰 집 사가지고. 그래 입주하면서 액자 멋있게 써가지고 여러분 하나님이 다 하셨습니다. 하나님께 영광 돌립니다. 그 영광 하나님 받으시겠습니까? 그게 무슨 하나님의 뜻이겠습니까? 형님, 지금이 때입니다, 때. 지금이 하나님 주신 때입니다. 저들이 말해놓고. 지금 가야 됩니다. 하나님의 때라고 했으면 누구한테 물어봐야 됩니까? 하나님한테 물어봐야 돼요. 예수님이 지금 내 때가 아니다 하시는 것은 내 때는 하나님이 정하신다는 거예요. 내 때는 아직 이르지 않았다. 그러나 너희 때는 늘 준비되어 있느니라. 이건 또 무슨 말이냐? 너희 때는 늘 준비되어 있다. 너희 때는 너희가 정한다는 거예요. 너희 때는 늘 준비되어 있으니까 가라. 가라. 조금 있으면 또 너희가 요 때입니다 하고 이렇게 할 놈들이란 말입니다. 그러면서 7절입니다. 읽겠습니다. 시작. 세상이 너희를 미워하지 아니하되 나를 미워하나니 이는 내가 세상의 일들을 악하다고 정언함이라. 왜 너희는 세상이 미워하지 않을까요? 예수의 동생들은 왜 세상이 미워하지 않을까요? 왜냐하면 세상에 속한 자들이기 때문에 그렇습니다. 세상이 자기 편인 줄 알고 그래서 안 미워하는 거예요. 그런데 예수는 세상이 미워한다는 거예요. 왜? 세상이 악하다고 자꾸만 증거하니까. 여러분 지금 세상이 어떻습니까? 여러분 지금 세상을 보세요. 세상이 지금 어때요? 세상이 살만합니까? 이 대한민국이란 이 세상, 예전에는 안 그랬는데요. 요즘 보면요, 참 세상이 악하다는 생각이 많이 듭니다. 아예 뭐 정치인들이 막 앞에 나서서 앞장서서 뭐 동성애를 조장하고요. 사회 곳곳에 여러분 보면 뭐 마약이라든지 뭐 묻지마 폭력, 묻지마 뭐 살인 같은 거 이런 게 판을 치고요. 참 가면 갈수록 세상이 왜 이런지 모르겠습니다. 이 당시도 마찬가지입니다, 여러분. 예수님이 처음에 그 예루살렘에 올라갔는데 성전에 떡 들어갔더니요. 예배는 안 드리고 온갖 잡상인들이 들어와가지고 여러분 돈 바꾸고 비둘기 팔고 소 팔고 양 팔고 성직자들 또 그 뒤에 앉아가지고 또 뭐 자리세 받아 먹고 환전상들이 돈놀이나 하고요. 또 커미션 받아 챙기고 성전이 완전히 부패해가지고 물론 다른 사람들을 볼 때 야 이게 정상이 아니구나 물론 느꼈겠지. 그런데도 한마디 말도 못했습니다. 왜? 말하면 자기한테 피해가 올까 봐. 그런데 예수는 성전에 들어가자마자 상을 막 뒤엎어버리고 채찍으로 막 내리치고 내 집은 만민이 기도하는 집이다 막 그러니까 세상이 예수는 미운 거야. 5장에도 보십시오 여러분. 베데스다 연못에서 38년 된 병사를 일으키니까 정상적인 사람은 야 이런 고통에서 고생하는 저 병자를 살려주니까 얼마나 좋냐. 사장님 나이스 샷 이렇게 해야 되는데 박수를 쳐야 되는데 왜 안식일날 의료행위를 하냐. 오히려 엉뚱한 데서 시비를 걸고 있습니다. 그때 예수님이 이런 말씀하셨습니다. 나는 너희 안에 하나님 사랑하는 마음이 없음을 알았노라. 다 말로는 하나님 사랑합니다 하나님 사랑합니다 하지만은 너희는 하나님 사랑하는 마음이 요것만큼도 없다. 그러니까 유대인들이 계속 예수를 찾는 거예요. 죽이기 위해서. 8절 한번 읽어보겠습니다. 시작. 너희는 명절에 올라가라. 내 때가 아직 차지 못하였으니 나는 이 명절에 아직 올라가지 아니하노라. 이 말씀을 하시고 갈릴리에 머물러 계시니라. 예루살렘에 안 올라가셨지요. 나는 아직 올라가지 않겠다. 왜 아직이라는 말을 썼느냐. 아직 아버지께서 올라가란 말씀을 안 하셨다는 거예요. 아직 정해주지 않았단 말입니다. 안 그래도 나는 내년 6월절에 나는 죽으러 올라가야 되는데 아직은 내가 안 올라가 있다. 안 간다 하니까 알았습니다 하고 자기들이 올라갔습니다. 그런데 10절입니다. 시작. 그 형제들이 명절에 올라간 후에 자기도 올라가시되 나타내지 않고 은밀히 가시니라. 여러분 옛날에 우리 저 시골에 살 때 여러분 시골 그 5일장이죠. 5일장 같은 게 열리면요 혼자 잘 안 갑니다, 여러분. 이웃끼리 가거나 아니면은 이렇게 동네 사람들끼리 이렇게 모여서 거의 같이 갑니다. 제가 어릴 때 기억이 그래요.
이스라엘은 특히 더 그렇습니다. 왜냐하면은 그 예루살렘 지역이 굉장히 위험한 지역입니다. 도적대가 많이 나타나고요. 그 길이 험하고 계곡이 아주 깊습니다. 강도대가 많이 나타나요. 그래서 여럿이 모여서 성전에 올라가는 노래 이런 거 부르면서요. 성전에 올라가는 노래가 어디 나옵니까? 시편 나오죠. 시편 120편에서 124편 나오죠. 성전에 올라가는 노래. 그때 부르는 노래입니다. 그러니까 이런 노래를 부르면서 이제 막 올라가지요. 그리고 예수의 형제들도 이런 행렬에 섞여가지고 올라갔겠지요. 그런데 예수님이 좀 이상해요. 안 간다 했으면 안 가야 되는데, 갈릴리에 계속 있어야 되는데, 간다 해놓고 여러분 이렇게 몰래 명절 중간에, 명절이 일주일인데 명절 중간에 올라가셨어요. 참 입장이 애매하지요. 예수님이 이럴 분이 아닌데 예수님이 속이셨나? 왜 은밀히 올라갔을까? 13절에 나옵니다. 왜 올라갔는 이유가. 왜냐하면 자기를 나타내려고 한마디로 자기가 떨려고는 안 올라갔지만은 예루살렘에 그 있는 제자들을 위해서 일부러 올라가셨다는 거예요. 그 중요한 것은 올라가서 예루살렘에서 설교를 하시는데 내용은 여기 안 나와 있습니다. 무슨 설교를 하셨는지 내용은 없는데 이 설교를 들었던 유대인들 반응이 여러분 파장을 일으킵니다. 11절 보니까 명절 중에 유대인들이 예수를 찾으면서 그가 어디 있느냐 하고 찾다란 말은 계속 수색했다는 거예요. 잡아 죽이려고. 그럼에도 불구하고 예수님이 올라가셨다는 거예요. 12절 13절 한번 읽어보겠습니다. 시작. 예수에 대하여 유언 가운데 수군거림이 많아 어떤 사람은 좋은 사람이라 하며 어떤 사람은 아니라 무리를 미혹한다 하나 그러나 유대인들을 두려워함으로 드러나게 그에 대해서 말하는 자가 없더라. 자, 명절 중간이니까 4일 만에 이제 올라갔다는 거죠. 일주일 명절이니까 4일째 되는 명절 중간에 예수께서 성전에 올라갔다는 말은 이게 부정각으로 되어 있습니다. 한 방에 올라갔다는 한 방에. 담대하게 자기를 찾아 죽이려는 사람들한테 가서 가르쳤다는 거예요. 그런데 뭘 가르치는지가 안 나옵니다. 대신에 자기 변론이요 길게 나옵니다. 그렇게 자기 때가 아니기 때문에 지금 죽으면 안 되기 때문에 유대에 안 올라가시던 그분이 갑자기 또 올라가신 이유가 뭐냐. 그래서 저는 처음에 혹시 예수님이 자기가 안 죽으려고 이렇게 자기를 변론하시는가, 자기를 변호하시는가 이렇게 생각했는데 그게 아니었어요. 이 말씀은 놀랍게도 제자들을 위한 변론이었습니다. 예루살렘에 있는 제자들을 위해서. 왜냐하면은 지금 초막절인데 예수님에 대한 평가들을 사람들이 모였으니까 지금 하는 거예요. 뭐 명절 되면은 뭐 정치인들 평가들 다 하잖아요. 집에 모여서 저 사람 누구 어떻다. 이 당시에는 예수님이 화제였으니까 어떤 이는 예수가 좋은 사람이다 하고 좋다는 말은 메시아다 이런 말입니다. 메시아다. 반면에 어떤 사람은 아니다. 저 미혹하는 사람이다. 저 사람 이단이다. 죽일 사람이다. 이런 평가가 딱 나눠졌습니다. 그런데 공기죠. 수근거리다. 수근거려. 유대인 지도자들이 들을까 봐. 왜냐하면 죽이겠다니까 들을까 봐 아무 드러내놓고는 말을 못하지만은 숨어서 수근거리더라는 거예요. 왜냐하면 9장 22절에 예수를 그리스도라고 말하는 사람은 출교하기로 결정이 됐습니다. 그래서 아무도 대놓고 예수에 대한 말을 안 하더라는 거예요. 잡히면 죽는 줄 알면서도 올라가셔서 예수님께서 이렇게 담대하게 자기 변론을 하시는 이유는 요 사람들을 위해서 그래요. 요 사람들을 위해서. 숨어서 예수를 믿는 사람들. 그때부터 이제 분위기가 조금씩 바뀝니다. 예수님께서 적극적으로 나서 주시니까. 그래서 숨어서 예수를 믿는 자들이 점점 용기를 얻는 거예요. 14절 15절입니다. 시작. 이미 명절의 중간이 되어 예수께서 성전에 올라가서 가르치시니 유대인들이 놀랍게 여겨 이르되 이 사람은 배우지 아니하였거늘 어떻게 그를 아느냐 하니. 자, 명절 중간에 예수님이 더 나타나신 거예요. 그 나타나서 가르치셨는데 이 사람들이 깜짝 놀랐습니다. 깜짝 놀랐어요. 아이 깜짝이야 그랬다는 거예요. 여러분 사람이 어디에 놀라는가를 보면 그 사람을 알 수 있어요. 요즘 성도들을 보면요. 웬만한 일에는 잘 안 놀래요. 예를 들어서 요즘 다음 세대가 교회에서 없어진다. 충격적인 일 아닙니까? 교회가 사라진다는데. 그런데 교회에 관심 없는 사람들은 그것 가지고 안 놀래요. 그런가 보다 뭐 그러지 뭐. 또 여러분 뭐 어린이는 요즘 뭐 국내 정세가 안 좋다. 그런데 안 놀래요.
애들은 그저 뭐 자기 장난감 빼앗기면 놀랍니다. 누가 내 장난감 가져갔어? 여러분, 집에 키우는 강아지는요, 집안에 우환이 있다 안 놀래요. 지 간식 뺏기면 놀랍니다. 내가 놀라고 내가 충격받는 것은 내 이해관계, 내 이해관계. 지금 여러분이 무엇에 놀라고 무엇에 충격받는지 여러분 잘 점검해 보십시오. 여러분이 제일 어디에 화를 내고, 여러분이 제일 어디에 놀라고, 여러분 제일 어디에 슬퍼하고, 그게 뭡니까 여러분? 그 실체가. 그것이 여러분 자신입니다. 아무리 여러분 교회가 힘들다 침체된다, 교회가 침체된다 해도 그것 가지고 안 놀라고 충격이 안 오면은 그건 남의 일이에요. 남의 일. 그건 내 일 아닙니다. 이 사람들 지금 어디에 놀란 겁니까? 예수님이 설교를 하시면 설교 내용 가지고, 설교 어떤 설교를 하셨냐, 그 내용 가지고 놀라야 되는데 엉뚱한 데 지금 놀라고 있는 거예요. 놀란 이유가 뭐냐? 이 사람은 배우지 아니하였거늘 어떻게 그를 아느냐? 여러분, 그 당시 이 바리새파 중에는요, 파벌이 두 개가 있었습니다. 파벌. 힐렐 학파와 샴마이 학파. 힐렐 학파의 고수가 가말리엘이에요. 가말리엘. 사도 바울이 늘 자랑할 때 보면은 나는 가말리엘 문화에서 자랐고 뭐 배웠고 그런 말 하잖아요. 힐렐 학파의 고수가 가말리엘이고 샴마이 학파였습니다. 그래, 그 당시에는 어느 학파에서 배웠냐에 따라서 이걸 다 이렇게 수료하고 다 이렇게 인하면은 랍비라고 칭해줍니다. 랍비. 그런데 너는 어떻게 글을 배웠느냐? 이 글이란 것은 성경을 말하거든요. 그냥 단순히 글이 아니고. 그래서 어떻게 저 사람이 글을 배웠지? 이거는 여러분 비아냥거리는 말입니다. 비아냥거리. 조롱하는 말이에요. 어떻게 정통으로 배운 것도 없는데 성경을 가르치느냐 이 말이에요. 한마디로 말해서 지 맘대로 가르친다는 거예요. 지 맘대로. 비메이커단 말이에요. 비메이커. 그러니까 자기들의 권위를 막 내세우는 거죠. 그랬더니 예수님이 16절 한번 읽어보겠습니다. 시작. 예수께서 대답하여 이르시되 내 교훈은 내 것이 아니요 나를 보내신 이의 것이니라. 이 교훈인데 교훈은 이 번역이 안 맞습니다. 이게 가르침입니다. 가르침. 디다케 돼. 이건 디다케. 가르침. 야, 내 가르침이 출처를 알려줄까? 너희는 발에 땀나도록 뭐 회당에 다니면서 배웠지? 내 말은 내가 지어낸 것이 아니다. 아버지께서 직접 알려주신 말이다. 창세전에 내가 아버지와 나눈 말이다. 예수님이 무슨 지금 설교를 하셨는지는 몰라도 이미 안 나와 있으니까. 그런데 이 사람들도 지금 그 예수님의 말을 부인할 수 없는 게 그 설교를 들었던 사람들 평가가 나중에 보면 나오거든요. 어떤 평가가 나오느냐? 야, 저런 은혜스러운 설교는 우리가 들어본 적이 없다. 그러니까 가르치는 말 자체가 다르다는 거예요. 17절입니다. 시작. 사람이 하나님의 뜻을 행하려 하면 이 교훈이 하나님으로부터 왔는지 내가 스스로 말함인지 알리라. 내 말이 내 말인지 아니면 하나님 말씀인지 어떻게 알 수 있느냐? 살아보면 내가 지어낸 말인지 하나님부터 온 말인지 너희가 정확하게 알 수 있다 이거예요. 요한복음 8장 31절하고 똑같은 거지요. 내 말 안에 거하라. 그리하면 너희가 참 내 제자가 되고 진리를 알지니 진리가 너희를 자유케 하리라. 이런 말이 있지요. 여러분, 말씀 안에는요, 모든 성경의 말씀 안에는 두 가지 요소가 들어있습니다. 요렇게 살아라 하는 명령, 그 다음에 그렇게 살았을 때에 어떠한 복을 주겠다 하는 약속. 예를 들어서 너희는 먼저 그의 나라와 그의 의를 구하라 명령이죠. 그리하면은 이 모든 것을 더하여 주시리라 약속. 그러면은 이게 자기가 지어낸 말인지 하나님부터 온 말인지 우리가 어떻게 알 수 있느냐? 누가 알 수 있느냐? 살아본 사람만 알 수 있습니다. 살아본 사람은 이게 지가 지어낸 말이구나. 왜? 지가 지어낸 말은 안 이루어집니다, 여러분. 그렇지만은 하나님이 주신 말씀은 말씀 자체가 살았고 운동력이 있기 때문에 선포되는 것 즉시 이게 이루어집니다, 여러분. 그래서 우리가 그 명령을 순종하면은 오늘날도 이루어지게 돼 있습니다, 여러분. 그때 사람이 이게 진리구나. 이게 하나님 말씀이구나. 딱 깨닫게 돼 있습니다. 그것을 순종 안 해본 사람 몰라. 들어서 배워서 아무리 배워서 적어놔 보십시오, 여러분. 모릅니다, 여러분. 예수의 말이 하나님부터 왔는지 자기가 지어낸 말인지 누가 알 수 있느냐? 통찰력이 사람이 뭐 깊다고 아는 게 아닙니다, 여러분. 똑똑하다고 해서 아는 게 아닙니다, 여러분. 유일하게 알 수 있는 방법은 살아본 사람.
설교를 듣고 아멘 하고 살아본 사람은 이게 이분이 학교는 안 다녔는데 샴마이한테도 안 배웠고 힐렐한테도 안 배웠는데 이게 하나님 말씀이구나. 근원에서 나온 말이구나. 이렇게 알 수가 있는 거예요. 예를 들어서 여러분, 주라 그러면 너희에게 주되 후히 되어주고 흔들어서 주리라. 이게 지금 누가복음 말씀인데 이거 이름 구제에 관한 말씀이거든요. 세상 상식은요, 아껴야 잘 사는 겁니다. 세상 상식은 그래요. 옛날 그 티코 광고에 나오잖아요. 티코 광고에 이런 게 있었습니다. 아껴야 잘 살지요. 그런데 예수님 말씀은 정반대입니다, 여러분. 줘버려라. 주면은 내가 왕창 주겠다. 후히 되어서 주고 흔들어서 주고 막 주겠다는 거예요. 이게 성경의 가르침이거든요. 그런데 순종하기가 참 어렵습니다. 왜 순종이 안 되느냐? 알 수가 없으니까. 이게 진리인지 아닌지 알 수가 없으니까. 그렇지만 이게 언제 알 수 있느냐? 순종하면은 알 수 있다는 거예요. 또 하나, 병든 자에게 손을 얹은 적 나으리라. 이거 진리인지 아닌지 어떻게 알아? 할 길이 없습니다. 할 길이. 그런데 믿고 병든 자에게 손을 얹어본 사람들은 이게 지어낸 말이 아니구나. 진리구나. 알게 된다는 거예요. 성경의 모든 말씀이 다 그렇습니다. 들어서 알 길이 없습니다. 배워서 알 길이 없습니다, 여러분. 좋은데 어디 학원 가가지고 성경 학원 가가지고 모릅니다, 여러분. 순종하는 자만 알 수 있습니다. 진리인지 비진리인지. 예수님이 지금 무슨 설교를 했는지 지금 내용이 안 나와요. 내용이 안 나오지만은 그걸 듣고는 저거 지 말이다. 배우지 못한 사람이 지금 지어낸 말이다. 믿을 수가 없다. 이러면서 지도자들이 앞에 나서가지고 막 선동질을 합니다, 여러분. 왜? 자기들보다 인기가 많거든. 그러니까 예수님이 그래, 나 학교 안 나왔다. 내 말의 출처가 어딘지 아나? 내가 창세 전에 아버지하고 같이 있을 때에 늘 하던 그 말. 그 말 중에 지금 하라고 하신 말, 그 말을 지금 내가 하는 거다. 내 말이 아버지께서 주신 말인지 아닌지 어떻게 알 수 있느냐? 살아봐라. 살아보면 안다. 18절입니다. 시작. 스스로 말하는 자는 자기 영광만 구하되 보내신 이의 영광을 구하는 자는 참되니 그 속에 불의가 없느니라. 자, 스스로 말하는 자는 누굽니까? 여기 스스로 말하는 자는 누구예요? 유대인 지도자래. 유대인 지도자들. 율법을 더 잘 지키기 위해서 막 구체적인 시행 규칙을 엄청나게 만들어 놨습니다, 여러분. 안식일 같으면요, 안식일에 몇 그램 이상 그러면 안 된다. 이런 규정들 성경에 안 나와요. 안식일에 불 피우면 안 된다. 불 피우면 안 된다는 규정은 이사야서에 나오는 거죠. 그건 빼고 바느질 해도 몇 담 이상은 떠면 안 된다. 짐을 나르게 하면 안 된다. 의료 행위를 하면 안 된다. 이런 말도 안 되는 세부 규칙들을 자기들이 그냥 스스로 그냥 집어넣는 거예요. 이게. 그러고 나서 안식일 어겼다 하면 어겼다 하는 겁니다. 근데 예수님이 이걸 어겼다는 거예요. 아픈 병자한테 자리를 들고 일어나 집으로 가라 하니까 일을 시켰다는 거예요. 근데 예수님은 뭐라고 말씀하시느냐? 율법을 어긴 자는 내가 아니고 너거다. 내가 말씀을 지어내는 게 아니고 너가 말씀을 지어내는 거다. 그러면서 너네들은 왜 말씀을 지어내느냐? 자기 영광을 구하는 자기 때문에. 너네들은 하나님의 영광에는 관심도 없는 놈들이다. 그냥 율법을 계속적으로 만들어내가지고 너가 스스로 지키기 어렵게 만들어가지고 그걸 올가미로 탁 삼아가지고 그래서 사람들 앞에 너희들 권위를 내세우는 거다. 이런 권위주의적인 정부일수록 규제가 많아요. 규제. 이런 규제 막 만들어내가지고요. 그래서 정부의 권위를 탁 내세웁니다. 그래가지고 여러분, 이 사람들도 율법을 막 만들어내가지고 계속 지키기 어렵게 그것도 돈 받고 또 그것도 풀어주고 너희의 영광만 구하는 자들이다. 그러나 나는 내 영광 드러낸 적 없다. 나를 보내신 하나님의 영광만 구한다. 19절입니다. 시작. 모세가 너희에게 율법을 주지 아니하였느냐? 너희 중에 율법을 지키는 자가 없도다. 너희가 어찌하여 나를 죽이려 하느냐? 바리새인들 보고 여러분, 너희는 율법을 지키는 자가 없다 하니까 바리새인들이 막 꼭지 돌지요.
자기들만큼 율법을 철저히 지키는 사람이 없는데 예수님 딱 대놓고 말씀하는 거예요. 너희 중에 율법을 지키는 자가 하나도 없다. 율법을 여러분 좀 더 범위를 넓히면 구약 성경 전체가 율법이거든요. 모세 오경 율법이잖아요. 율법은 여러분 성경을 대표하는 말입니다. 이 율법을 모세가 주지 않았느냐? 그러니까 다들 고개를 끄덕끄덕합니다. 왜냐하면 모세는 자랑하거든요. 자기 조상들이니까. 그래서 유대인들은 율법을 자랑스럽게 생각했습니다. 이스라엘의 가장 큰 자랑은 율법이에요. 율법. 율법을 우리가 같이 가지고 있다는 거예요. 우리는 하나님 말씀인 율법을 가지고 있다. 그래서 모세가 너희에게 율법을 주지 않았느냐? 너희 중에 율법을 지키는 자는 없다. 너희는 율법을 가지고 자랑만 하고 있지 지키는 자가 없다는 거예요. 그러면서 이상한 말씀을 하나 툭 던집니다. 너희가 어찌하여 나를 죽이려 하느냐? 이상한 말이죠. 그랬더니 20절입니다. 시작. 무리가 대답하되 당신은 귀신이 들렸도다. 누가 당신을 죽이려 하나이까? 참 동문서답도 이런 동문서답이 없지요. 예수님이 너희가 왜 나를 죽이려느냐 하니까 유대인들이 당신은 귀신이 들렸도다. 무슨 말입니까 이게? 말이 아무리 안 통해도 여러분 살다 보면 여러분 똑같은 말이라도 말이 안 통하니까 참 답답할 때가 있어요. 어른들 세대하고 좀 요즘 젊은 세대들하고 말 잘 안 통한다 하잖아요. 그 이유가 있습니다, 여러분. 옛날에는 말하고 글, 말과 글로 살았는데 요즘은 비디오로 살잖아요. 비디오. 유튜브 보고 또 이모티콘 이런 걸 가지고 표현하고. 그러니까 여러분 말이 안 통하게 되어 있습니다. 여러분. 어떤 남자애는 하루 종일 쓰는 말이 20단어도 안 된대요. 20단어. 뭐 헐, 대박, 뭐 어떻게 뭐 이런 거. 전라도에 가면 뭐 그 시기 하면 다 통하잖아요. 그 시기. 그러니 같은 말해도 말이 안 통하는 거죠. 어떤 내가 너무 답답한 거예요. 세상 물정도 모르고 뭐 자기 주장만 자꾸 내세우니까 그 직장 상사 그랬대요. 야, 너는 어쩜 그렇게 고지식하니? 그랬대요. 그랬더니 대답하기를 제가 지식이 좀 있긴 하죠. 뭐 이런 식으로 대답했대요. 그러니까 참 곤란한 거죠. 우리 생각에는 율법 그러면 뭐는 해야 되고 뭐는 안 해야 되고 막 이런 걸 이야기하는 것 같지만은 안 그렇습니다, 여러분. 율법이 뭐냐 하면은 율법은 구약 성경 전체입니다. 성경입니다, 성경. 성경의 핵심이 뭡니까? 율법의 핵심이 뭐예요? 예수 그리스도, 예수 그리스도. 너희가 성경에서 영생을 얻는 줄 생각하고 이 성경을 연구하거니와 이 성경은 곧 내게 대하여 말하는 것이니라. 성경 자체가 예수님입니다, 예수님. 모세가 준 율법의 핵심이 뭐냐? 여자의 후손이 와서 사단의 머리를 깨고 그 다음에 우리를 구원한다 이거잖아요. 이걸 더 자세하게 주기 위해서 너 조상한테 야 내가 너한테 큰 민족 주겠다. 그리고 가나안 땅을 주겠다. 그 땅에 예수를 보내줘서 그 다음에 천하 만민이 복원대로 돌아오게 하겠다. 이게 성경의 이 핵심이잖아요. 예수 그리스도, 예수 그리스도. 그래서 율법이 뭐냐? 내가 곧 율법이다. 그러니 너희가 진짜 율법을 사랑하고 율법에 순종하기를 원했다면 나를 사랑했을 것이다. 나를. 내가 오자마자 오셨네. 그리고 나를 확 끌어안아주고 입 맞춰주고 자기의 생명으로 삼고 믿게 돼 있다는 거예요. 모세가 준 율법 그대로 내가 메시아로 지금 너희 앞에 왔는데도 불구하고 왜 나를 쳐 죽이려고 하냐. 율법을 자랑만 했지 안 사랑한다는 말입니다. 그러면서 그 뒤에도 보면 막 할례를 가지고도 율법을 설명하고요. 또 보면 또 안식일을 가지고 또 율법을 설명합니다. 그랬더니 다음 주에 하겠습니다만은 무리들 가운데 어떤 현상이 벌어졌느냐. 막 다툼이 벌어졌습니다. 다툼. 31절에도 보면은 무리 중에 많은 사람이 예수를 믿고 말하되 그리스도께서 오실지라도 그 행하신 표적이 이 사람이 행한 것보다 더 많으랴. 이렇게 말합니다. 다툼이 막 생깁니다. 다툼. 이분이 메시아 맞다는 거예요. 이분이. 그러니까 그 말이 유대인 그 지도자들 귀에 막 들렸다 했습니다. 들렸다. 지금까지는 두려워가지고 감히 드러내놓지 못하고 내가 예수 믿는다 이런 말 할 수도 없는데 이제는 점점 드러내는 거예요. 무슨 일 후에? 예수님께서 직접 올라오셔서 설교하시고 또 변론한 후에 이 초막절 기간 중에 막 다툼이 벌어지는 거예요. 그러니까 이 유대인 지도자들이 사람을 풉니다. 사람을 풀어가지고 예수님을 잡아오라 합니다. 다음 시간에 할 겁니다만. 그렇지만 뭐 그러거나 말거나 예수님께서 설교를 한 편 더 하시죠.
합니다. 누구든지 목마르거든 내게로 와서 마시라. 38절 보니까 나를 믿는 자는 성경에 이런 것 같이 그 배에서 생수의 강이 흘러나리라. 막 이런 말씀을 막 하니까 그 막 사람들이 은혜 받겠습니까? 은혜 받지요. 이분은 틀림없는 메시아다. 미혹하는 자 아니다. 그러는 중에 잡으러 갔던 하인들이 돌아옵니다. 돌아오니까 돌아와서 야 잡아왔냐 하니까 안 잡았다 했습니다. 왜 안 잡아왔냐? 그러니까 우리가 그렇게 은혜로운 설교 들어본 적이 없습니다. 어떻게 그런 분을 우리가 잡아옵니까? 그러니까 이 유대인 지도자들이 더 열받아가지고요. 너희도 미혹됐느냐? 야 우리같이 잘 배운 지도자들이나 사내들인 공회원 중에서 예수 믿는 자가 있더냐? 이렇게 말합니다. 어디 무식한 것들이 분별력도 없이 미혹돼가지고 막 호통을 쳤습니다. 그랬더니 옆에 있는 니고데모가 이때까지 찌그러져가지고 아무 말 안 하던 그 니고데모가 사내들인 공회원이잖아요. 자기는 나는 공회원인데 나는 믿는데 하고 손을 들었습니다. 3장에 예수님과 영생에 대한 대화를 나누고요. 아마 예수님을 믿었던 것 같습니다. 믿기는 믿었는데 자기 신분을 숨기고 007 성도로 아마 살았던 것 같아요. 그런데 이 일을 계기로 2년이 훨씬 지나서 니고데모가 자기를 커밍아웃 하면서 나도 예수 믿는다. 그러면서 7장 이렇게 마무리됩니다. 그러면 아까 했던 질문이 있잖아요. 왜 처음에는 예수님이 안 올라간다 했다가 내 때가 아니라 했는데 왜 명절이 중간에 올라가셨느냐? 동생들이 올라갑시다. 올라가서 떱시다. 한자리 합시다. 할 때는 안 올라가고 뒤늦게 명절 중간에 은근히 올라가셨느냐? 제자들을 위한 거예요. 자기가 안 죽기 위해서 올라간 게 아니고 유대인들이 자기를 죽이기 위해서 찾았음에도 불구하고 예수님은 그렇게 했다는 겁니다. 여러분 철로 역정 이야기 아시죠? 철로 역정 저는 몇 번이나 봤는데 거기 보면은 해석자의 방 이야기 나옵니다. 해석자의 방. 순례길을 가는 그 크리스찬이 해석자의 방에 들어갑니다. 들어가서 뭘 봤느냐 하면은 이 벽난로가 이렇게 하나 이렇게 있고요. 거기 보면 불이 계속 타고 있어, 불이. 근데 어떤 악한 놈이 불을 자꾸 꺼트리려고 이러면 자꾸 물을 갖다 부어요, 물을. 근데 꺼질만 하면은 이게 확 또 타오르고, 꺼질만 하면 또 확 타오르고, 이런 장면이 나옵니다. 그래서 그걸 보고 크리스찬이 해석자한테 묻습니다. 아니, 이게 무슨 내용이요? 이 불이 뭐요? 이렇게 물으니, 이 불은 하나님의 은혜다. 이렇게 됐습니다. 하나님의 은혜다. 그러면서 물 붓는 놈이 누구요? 그러니까 마귀가 이렇게 하고 있다. 마귀가 은혜의 불을 계속 꺼트리기 위해서 계속 찬물을 끼얹는다는 거예요. 그런데 왜 불이 안 꺼지요? 그러니까 해석자가 야, 너 저 벽 뒤로 좀 따라와 봐라. 나 좀 따라와 봐라. 그리고 크리스찬을 데리고 벽 뒤로 갑니다. 갔더니 예수님께서 기름을 들고 계속해서 벽난로 속에다 이렇게 붓고 계셨습니다. 사단이 믿음을 떨어뜨리려고 찬물을 끼얹으면은 또 예수가 석 붓고 그 사람들의 믿음의 불이 꺼지지 않는 거예요. 그러니까 불 꺼지지 않는 이유가 그 사람한테 있는 것이 아니라 계속 기름을 공급해 주시는 그리스도 덕분이다. 이렇게 하는 것이 철로 역정의 한 부분에 있습니다. 저는 오늘 이 요한복음 7장 이 본문을 보면서 이 제자들이 이 믿음이 일어나고 또 작은 믿음이 커져가고 이 변화가 일어나고 용기가 일어나는 것이 그 이유가 제자들에게 있는 게 아니에요. 주님의 은혜에 있다는 것을 제가 느꼈습니다. 오늘 여러분이 이렇게 교회에 나오고 힘들지만은 이 예배 자리에 나와서 주님 얼굴 대할 수 있고 이게 여러분에게서 나온 게 아닙니다. 여러분. 우리가 몰라서 그렇지 영적으로 전쟁이 얼마나 치열한지 아십니까? 여러분. 때로는 우리가 하나님께 실망도 할 수 있고 때로는 살다 보면요 내 기대대로 안 따라준 것도 있고요. 이 교회가 이거 진짜 진리가 맞나? 이런 진리가 흔들릴 때도 있고요. 정말로 희한한 일이 많이 이 한 주간이 지나갑니다. 여러분. 그렇지만은 그럼에도 불구하고 오늘 또 여러분이 이 자리에 나와서 하나님께 예배 드릴 수 있고 이것이 여러분 때문이 아닙니다. 여러분 뒤에서 지금도 은혜의 기름을 붓고 계시는 예수님인 줄 알고 정말로 여러분 이제 한 주간 살면서요 이 주님을 여러분 기대하고 또 한 주간 살아가시기 바랍니다. 그래서 세상의 어떤 그 큰 기세 앞에서 여러분 우리가 기가 죽을 수밖에 없지만은 이 사단 마귀의 유혹과 공격 그 앞에 무력해질 수밖에 없지만은 그 가운데서 힘을 냈고 담대함을 얻고
그렇게 승리할 수 있는 한 주간이 되시기를 주님 이름으로 축원합니다. 기도드리겠습니다.